κατ᾽ Ἐρατόσθενους τοῦ γενομένου τῶν 30, ὧν αὐτὸς εἶπε Λύσιας. Οὐκ ἄρξασθαί μοι δοκεῖ ἄπορον εἶναι ὁ ἄνδρες δικάσθαι τῆς κατηγορίας, ἀλλὰ παύσασθαι λέγοντι τοιαῦτα αὐτοῖς τὸ μέγεθος καὶ τοσαῦτα τὸ πλῆθος ἔργασαι, ὥστε μέταν ψευδομένων δεινότερα τῶν ὑπαρχόντων κατηγορῆσαι, μέθετα λῆθι βουλόμενον εἶπειν ἅπαντα δυνάσθαι, ἀλλ᾽ ἀνάνκη τὸν κατήγορον ἀπείπειν ἢ τὸν χρόνον ἐπιλείπειν. Τοῦ ἄντιον δέ μοι δοκοῦμεν πείσεσθαι ἐν τῷ πρὸ τοῦ χρόνῳ. Πρότερον μὲν γὰρ ἤδη τὴν ἔχθραν τοὺς κατηγοροῦντας ἐπιδείξαι ἔτις εἶ πρὸς τοὺς φευγόντας. Νυνὶ δὲ παρὰ τῶν φευγόντων κρυπυνθάνεσθαι ἔτις ἐν αὐτοῖς πρὸς τὴν πόλιν ἔχθρα, ἀνθ᾽ ὅτου τοιαῦτα ἐτόλμησαν εἰς αὐτὴν ἐξαμαρτάνειν. Οὐ μὲν τοὶ ὡς οὐκ ἔχων οἰκείας ἔχθρας καὶ συμφόρας τοὺς λόγους ποιοῦμαι, ἀλλ᾽ ὡς ἅπας ἡ πόλις ἀφθονίας οὔσης ὑπὲρ τῶν ἰδίων ἢ ὑπὲρ τῶν δημοσίων ὀργιζέσθαι. Ἐγὼ μὲν οὖν ὁ ἄνδρες δικάσθαι, οὔτε μ᾽ αὐτοῦ πω ποτε οὔτε ἄλλῳ τρία πράγματα πράξαις νῦν ἐνάνκασμαι ὑπὸ τῶν γεγενημένων τούτου κατηγορεῖν, ὥστε πόλλακις εἰς πόλιν ἀθυμίαν κατήστην με διὰ τὴν ἀπειριὰν ἀναξιῶς καὶ ἀδυνάτως ὑπὲρ τοῦ ἀδελφοῦ, καὶ ἐμ᾽ αὐτοῦ τὴν κατηγορίαν ποιήσομαι. Ὅμως δὲ πειράζομαι ὑμᾶς ἐξ ἀρχῆς ὡς ἂν δύνωμαι διελαχίστων διδάξαι. Ὑμᾶς, πάτερ, κέφαλος ἐπίστημεν ὑπὸ Περικλέους εἰς ταύτην τὴν γῆν ἀφικήσαι. Ἤθη δὲ 30 ᾤχωσι, καὶ οὐδένι ποποτε οὔτε ἡμεῖς οὔτε ἐκεῖνος δίκην οὔτε ἐδικασάμεθα οὔτε ἐφύγομεν. Ἀλλ᾽ οὕτως ᾤχουμεν δημοκρατώμενοι, ὥστε μήτε εἰς τοὺς ἄλλους ἐξαμαρτάνειν, μήτε ὑπὸ τῶν ἄλλων ἀδικεῖσθαι. Ἐπείδη δοι 30 πονηροὶ μὲν καὶ συκοφάνταί οντες εἰς τὴν ἄρχην κατήστησαν, πάσχοντες κρῖναι τῶν ἀδικῶν καθαρὰν ποιήσαν τὴν πόλιν, καὶ τοὺς λοιποὺς πολιτὰς ἐπ᾽ ἀρετὴν καὶ δικαιοσύνην τραπεῖσθαι. Τοιαῦτα λέγοντες, οὐ τοιαῦτα ποιεῖν ἐτόλμων, ὡς ἐγὼ περὶ τῶν ἐμ᾽ αὐτοῦ πρώτων εἶπον καὶ περὶ τῶν ὑμετέρων ἀναμνήσαι πειράζομαι. Θεογνὴς γὰρ καὶ ποίησον ἤλιγον ἐν τοῖς 30 περὶ τῶν μετοικίων, ὡς εἶν τίνες τε πολιτείᾳ ἀκτόμενοι, καλεῖσθεν οὖν εἶναι πρόφασιν τιμωρεῖσθαι μὲν δοκεῖν. Τῷ δ᾽ ἔργῳ χρηματίζεσθαι, πάντως δὲ τὴν μὲν πόλιν πενεῖσθαι, τὴν δ᾽ ἄρχην δεῖσθαι χρημάτων. Καὶ τοὺς ἀκούντας οὐχ ἀλεπῶς ἐπειτών· ἀπόκτεινοίμαι μὲν γὰρ ἀνθρώπους περὶ οὐδενὸς ἔγοντου, λαμβάνει δὲ χρήματα περὶ πολλοῦ ἐποιοῦντο. Ἔδοξεν οὖν αὐτοῖς 10 συλλαβεῖν, τούτων δὲ δύο πενῆτας, ἵνα αὐτοῖς ἢ πρὸς τοὺς ἄλλους ἀπολογία, ὡς οὐ χρημάτων ἕνεκα ταῦτα ποίᾳ πράκται, ἀλλὰ συμφέροντά τε πολιτείᾳ γεγένεται, ὥσπερ τι τὸν ἄλλον εὐλόγως πεποιεκότες. Διαλαβόντες δὲ τὰς οἰκίας ἐβάδιζον, καὶ ἐμέμεν ξένους ἐστιόντα κατέλαβον, οὓς ἐξελάσαντες ποίησόνι με παραδιδόασιν οἱ τε ἄλλοι εἰς τὸ ἐργαστήριον νελθόντες τὰ ἀντράποδα ἀπεγράποντο. Ἐγὼ δὲ ποίησον ἄμεν ἑρώτων, εἰ βούλοητό με σαῦσαι χρήματα λαβών. Δὲ φάσκει εἶπον λαεῖ. Εἶπον οὖν ὅτι τάλαντον ἀργυρίου ἔθυμος σοι ἐν δοῦναι; Ὦ δομολόγαι σε ταῦτα ποιήσειν. Ἐπιστάμεν μὲν οὖν ὅτι οὔτε θεοὺς οὔτ᾽ ἀνθρώπους νομὶς δεῖ. Ὁμῶς δ᾽ ἐκ τῶν παρόντων ἐδόκει μοι ἀναγκαιότατον εἶναι πίστιν καὶ αὐτοῦ λαβεῖν. Ἐπεὶ δὲ δὲ ὤμοσεν, ἐξόλει ἑαυτῷ καὶ τοῖς παῖσιν ἐπαρόμενος, λαβὼν τὸ τάλαντον με σώσειν. Εἰσέλθην εἰς τὸ δωμάτιον τὴν κιβωτὸν ἀνοίγνουμι. Ποῖσον δαστόμενος εἰσέρχεται, καὶ ἰδόντα αἰνῶντα καλεῖ τὸν ὑπερετῶν δύο, καὶ τὰ ἐν τῇ κιβώτῳ λαθεῖν ἐκέλευσε. Ἐπεὶ δὲ οὐκ ὅσον ὁμολογῆσα εἴκειν, ὁ ἄνδρες δικάσθαι, ἀλλὰ 3 τάλαντα ἀργυρίου καὶ 400 κυσδικένους καὶ 100 δαρείκους καὶ φιάλας ἀργυρᾶς τετάρας, ἐδέομεν αὐτοῦ ἐφόδιά μοι δοῦναι. Ὁ δ᾽ ἀγαπήσειν με ἔφασκειν, εἰ τὸ σῶμα σώσω. Ἐξιούσῃ δέ μοι καὶ ποίησόνι ἐπιτύγχαναι μελόβιός τε καὶ μνησιτεῖδες ἐκ τοῦ ἐργαστηρίου ἀφιόντες καὶ καταλαμβάνουσι πρὸς αὐταῖς ταῖς θύραις καὶ ἐρωτῶσιν ὅποι βαδίζοι μεν. Ὁ δ᾽ ἔφασκεν εἰς τὰ τοῦ ἀδελφοῦ τοῦ ἐμοῦ, ἵνα καὶ τὰ ἐν ἐκείνῃ τε οἰκίᾳ σκέψηται. Ἐκεῖνον μὲν οὐκ ἐκέλεον βαδίζειν, ἐμὲ δὲ μετ᾽ αὐτὴν ἀκολουθεῖν εἰς Δαμνήπου. Ποῖσον δὲ προσῆλθον σιγαί μοι, παρεκελεύετο καὶ θαρεῖν, ὡς ἔξων ἔκεισε. Καταλαμβάνομεν δὲ αὐτῷ τῇ θεόγνοις ἑτεροὺς φυλάττοντα, ᾧ παραδόντες ἐμὲ πάλιν ᾤκοντο ἐν τῷ ἰώτῳ δόντι μοι κινδυνεῦεν ἐδόκει, ὡς τοῦ γῆ ἀποθανεῖν ὑπάρχοντος ἤδη. Καλέσας δὲ Δάμνιπον λέγω πρὸς αὐτὸν τάδε· ἐπιτήδειος μέν μοι τυγχανήσων, ἔχω δ᾽ εἰς τήν σὴν οἰκίαν, ἀδίκω δ᾽ οὐδέν, χρημάτων δ᾽ ἕνεκα ἀπολυμαι· σὺ δ᾽ οὖν ταῦτα πάσχοντι μοι πρόθυμον παράσκου τήν σεαυτοῦ δύναμιν εἰς τὴν ἐμὴν σωτηρίαν. Ὁ δ᾽ ὑπέσχετο ταῦτα ποιήσειν. Ἐδόκει δ᾽ αὐτῷ βέλτιον εἶναι πρὸς θεόγνην μνησθέναι. Ἡγεῖτο γὰρ ἅπαν ποιήσειν αὐτὸν ἔτις ἀργυρίων διδοῖαι. Ἐκείνου δὲ διαλεγομένου θεόγνιδι, ἔμπειρος γὰρ ὢν ἐτύγχανον τῆς οἰκίας, καὶ ἴδε ὅτι ἀμφίτυρος εἶ. Ἐδόκει μοι ταύτῃ πειράσθαις ὀθέναι, ἐνθυμουμένου ὅτι ἐὰν μὲν λάθω, σωθήσομαι· ἐὰν δὲ ληφθῶ, ἥγουμαι μήν, εἰ θεόγνης εἶ πεπεισμένος ὑπὸ τοῦ Δαμνήπου χρήματα λαβεῖν, οὐδὲν ἔτων ἀφεθήσεσθαι, εἰ δ᾽ ἐμὲ, ὁμοίως ἀποθανεῖσθαι. Ταῦτα διανοεῖτέ σε ἐπείγον, ἐκεῖ νῶν ἐπὶ τε ἀυλιοτηρὰ τὴν φύλακεν ποιουμένων τριῶν δὲ τηρῶν οὖσων, ἁς ἤδη με διελθεῖν, ἅπασαι ἀνεῴγμεναι ἔτυχον. Ἀφικομένως δὲ εἰς ῥακήνεῳ τοῦ ναυκλήρου ἐκεῖνον πέμπω εἰσάσθη, πευσωόμενοι περὶ τοῦ ἀδελφοῦ. Ἕκον δὲ ἔλεγεν ὅτι Ἐρατοσθήνης αὐτὸν ἐν τῇ ὁδῷ λαβὼν εἰς τὸ δεσμωτήριον ἀπαγάγοι. Καὶ ἐγὼ τοιαῦτα πεπεισμένος τῆς ἐπιούσης νύκτος διέπλησα μέγαρ᾽ ᾅδη. Πολεμάρχῳ δὲ παρήγγειλεν οἱ 30 τοῦ ἐκείνων ἡτισμένον παράγγελμα, πίνειν κονίον. Πρὶν τὴν αἰτίαν εἶπεν· διέν τινα ἐμμελεῖν ἀποθανεῖσθαι, οὐτὸ πόλου ἡδέης ἐκριθέναι καὶ ἀπολογήσασθαι. Καὶ ἐπείδη ἀπεφέρετο ἐκ τοῦ δεσμωτηρίου τεθνεώς τριῶν ἡμῖν οἰκιῶν οὖσων, ἐξ οὐδεμίας εἴασαν ἐξενεκθέναι, ἀλλὰ κλήσιον μισθωσάμενοι προούθεν τ᾽αὐτῶν. Καὶ πόλων ὧν τῶν ἱματίων αἰτοῦσαν οὐδὲν ἔδωσαν εἰς τὴν ταφήν, ἀλλὰ τῶν φίλων ὁμὲν ἱμάτιον ὁδ᾽ προσκεφάλιον ὁδ᾽ ὅτι ἕκαστος ἔτυχεν ἔδωκεῖν εἰς τὴν ἐκείνου ταφήν. Καὶ ἕκοντες μὲν 700 ἀσπίδας τῶν ἡμετέρων, ἕκοντες δὲ ἀργύριον καὶ χρύσιον τοσοῦτον, χαλκὸν τε καὶ κόσμον καὶ ἐπίπλα καὶ ἱμάτια γυναικεῖα, ὅσα οὐδεπώποτε ὤντο κτίσασθαι. Καὶ ἀνδράποδα 20 καὶ 100, ὧν τὰ μὲν βέλτιστα ἔλαβον, τὰ δὲ λοιπὰ εἰς τὸ δημόσιον ἀπέδωσαν, εἰς τοσαύτην ἀπλήσιαν καὶ ἀισχροκέρδειαν ἀφίκοντο καὶ τοῦ τρόπου τοῦ αὐτῶν ἀπόδειξιν ἐποιήσαντο. Τῆς γὰρ πολεμάρχου γυναῖκος χρύσους ἐλύκτερας, οὖς ἔκουσα ἐτύγκανεν ὅτε τὸ πρῶτον ἔλθειν εἰς τὴν οἰκίαν, μελόβιος ἐκ τῶν ὤτων ἐξείλετο. Καὶ οὐδὲ κατὰ τὸ ἐλάχιστον μέρος τῆς οὐσίας ἐλέου παρ᾽ αὐτῶν ἐτυγχάνομεν, ἀλλ᾽ οὐτὸς εἰς ἡμᾶς διὰ τὰ χρήματα ἐξαμάρτανον ὥσπερ ἂν ἕτερον μεγάλων ἀδικημάτων ὄργην ἔχοντες. Οὐτοῦτον ἄξιος γεώντας τε πολλῇ, ἀλλὰ πάσας τὰς χορηγίας χορηγήσαντας, πολλὰς δεσφορὰς εἰσενεκόντας, κοσμίους δήμας αὐτοὺς παρέχοντας καὶ πᾶν τὸ προσπατώμενον ποιοῦντας, ἔχθρον δ᾽ οὐδένα κεκτημένους, πολλοὺς δ᾽ Ἀθηναίων ἐκ τῶν πολεμίων λυσαμένους τοιούτων ἐξιώσαν, οὐκ ὁμοίως μετοικοῦντας, ὥσπερ αὐτοὶ ἐπολιτεύοντο. Οὗτοι γὰρ πολλοὺς μὲν τῶν πολιτῶν εἰς τοὺς πολεμίους ἐξέλασαν, πολλοὺς δ᾽ ἀδίκως ἀποκτείναντες ἀτάφους ἐποίησαν, πολλοὺς δ᾽ ἐπιτίμους ὄντας ἀτίμους τῆς πόλεως κατέστησαν, πολλῶν δὲ θυγατέρας μελλούσας ἐκδίδωσθαι ἐκώλυσαν, καὶ εἰς τοσαύτον εἴσι τόλμης ἀφιγμένοι, ὥστε ἔχουσιν ἀπολογησόμενοι καὶ λέγουσιν ὡς οὐδὲν κάκον οὐδὲν ἄισχρον ἐργασμένον εἴσιν. Ἐγὼ δέ βουλῶμεν ἂν αὐτοὺς ἀλῆθ᾽ ἔλεγεܢ, Μεθ᾽ ἐν γὰρ ἄν καὶ ἐμοὶ τούτου ταγάτου οὐκ ἐλάχιστον μέρος. Νῦν δὲ οὔτε πρὸς τὴν πόλιν αὐτοῖς τοὶ αὐτὰ ὑπαρκεῖ, οὔτε πρὸς ἐμέ· τῶν ἀδέλφων γάρ μου, ὥσπερ καὶ πρότερον εἶπον, Ἐρατοσθένης ἀπέκτεινειν, οὔτε αὐτοὺς ἴδια ἀδικούμενους, οὔτε εἰς τὴν πόλιν ὁρὸν ܚܡαρτάνοντα, ἀλλά τε ἑαυτοῦ παρανομίᾳ προθύμως ἐξυπέρετον. Ἀναβιβασάμενος δ᾽ αὐτῶν βούλομαι αιρέσαι, ὦ ἀνδρὲς δικασταί, τοιαύτην γὰρ γνώμην ἔχω. Ἐπεὶ μὲν τε τούτου ὀφελείᾳ καὶ πρὸς ἑτέρων περὶ τούτου διαλέγεσθαι ἀσεβὲς εἶναι νομίζω· ἐπεὶ δέ τε τούτου βλάβη καὶ πρὸς αὐτὸν τοῦτον ὅσιον καὶ εὐσέβες ἀνάβῃ τῇ οὖν μοι καὶ ἀπόκριναι ὅτι ἄν σε ἐρωτῶ.